去过，似片片白雾送迷茫围住了，仿佛只有气炸腿堂。明白我一松手一分鲁莽，我便错失阳光，信念和爱不可稍摇晃，怀着道理坚决向情更方，内若囚在眼中更激荡，他朝会更风光，凭着爱面容化这道墙，任我奔放。后情更荒，那用藏在暗黑里偷望，失开前尘的光，流露每份人性真已经知道他一定会回来找我报仇，我真不明白为何他三年之后才出现，其实我都不知道自己算不算是出卖他。你告诉我，你有没有喜欢过我？我由始至终就只是喜欢阿飞一个而已。黐线，他为我付出那么多，我为他做了什么？我要救回千千，我就算不要条命我都救回千千。我现在正式告诉你们，我们的游戏开始。我支枪冇掂。喂，知唔知点解条友要死？郑东城，佢为你而死嘅，因为佢同你一样，都系出卖兄弟嘅贤仔。千千，你将佢收埋喺边度？唔使心急，仲有排玩。喂，喂，系郑东城做，佢想搞祸俾我。既然系咁。翻差馆落份口供，保障自己先。我唔翻到去，我跟住去快镖救千千啊！我冇时间噶啦。我哋一定揾到证据证明你系清白噶。佢而家揾我报仇，唔系揾你哋啊！千千喺手上，如果你拘留咗我，边个救千千啊？喂，梁山哥，乜你仲快过我哋嘅？我应承你，一揾到千千之后，我会翻去同你交代，同我保持联络。飞哥，点解飞哥会走咗去嘅？呢度好似有啲嘢唔妥啊！山哥，系咪有啲人瞒住我哋啊？得翻嚟做嘢。我人啊嘛，山哥真系有嘢瞒住。咩事？山哥。如果你仲当我哋兄弟嘅，点解飞出咗事仲瞒住我哋咧？你已经知道支枪系飞，我都好似有啲人唔妥噶啦。但我哋都唔信阿飞会杀人，究竟系咩事？系咯，点解飞哥会喺现场走咗去嘅？阿涛，邱 Sir 揾你。子珊，我对你好失望。有警员失枪，仲牵涉到杀人事件，你身为阿头嘅，第一件事要做嘅就系的佢翻嚟向我交代。You understand？ 交代系需要。但救人一樣咁緊要，雖然阿飛之槍殺咗人，但我相信唔係阿飛做。我哋而家查案噶，我哋講道理啊，一個信字搞掂曬。我想阿飛一定會翻嚟交代清楚。OK， 我而家咩都聽唔到，我聽唔到有任何人作過任何嘅台底交易。呢件事我暫時列為有警員要配槍一齊失蹤事件處理。如果有人質被挟持，應該尋求警方協助。我要調度所有嘅手足幫你手。但如果某人唔喺天光之前翻嚟向我交代清楚呢件事，我就出波轮通缉佢。You get it？
一叔。点啊？你翻去先。我先留喺度帮你。我唔使你帮，你翻去先，你俾个静好唔好啊？阿飞啊，我谂我捉摸到郑东城嘅心理状况。捉摸到佢心理状况？你知唔知而家千千系边个？佢有冇事啊？我唔系神仙啊，我都系靠观察推测。我觉得佢唔会伤害千千。你讲咩话？佢唔会伤害千千？呢啲咩吓？你点解释啊？比较合理嘅解释就系因为佢对千千有爱有恨。讲咩啊？咩有爱有恨啊？如果我爱佢，佢就唔会咁对佢啦。你唔好唔记得啊！千千同郑东城相处咗三年几，佢哋单对单对住大家三年几咁耐，人系有感情啊。同埋郑东城曾经同我讲过，出卖佢嘅男人，佢只嗰个系你；出卖佢嘅女人，佢只嗰个系千千。佢爱千千，但系千千爱嗰个系你，所以佢对千千咪又爱又恨咯。你咁讲法，佢咪会更加伤害千千咯？因为佢最憎嗰个系我啊！如果佢真系要报仇嘅，佢早已经杀咗千千啦，做咩要留佢喺身边三年几咁耐啫？所以今次郑东城做嘅所有嘢，真正嘅原因系因为千千，你只不过系导火线。佢要杀嘅系你，所以佢一定唔会伤害千千噶。你好自私，你知唔知自己喺度讲乜嘢？我话俾你听，无论千千今次系生系死，系点样都好，我一定会遵守我承诺，我一定会救翻佢。我估唔到你咁样睇我。你知我唔系咁嘅意思。我唔知你咩意思，仲惊而家咩都唔想听，咩都唔想讲。喂。嗨，我哋嘅游戏已经进入高潮。我唔该，你唔好伤害千千得唔得啊？我有份大礼送俾你啊！快啲出去门口睇下。飞，江 Sir， 咩事啊？先郑东城打电话嚟，佢话叫我出门口有嘢俾我。探头，千千。后面有张海报，艺术奇缘海报，我就喺边。一定系呢间别墅，见到张海报噶。系，仲有呢一间都可以见到张海报。咁人去一间，我右手边，你去左手边。有咩发现都冇私人度，互相联络咗先。咪杀死咗江 Sir， 你习惯拣右边啊嘛，你咪拱你啲兄弟去左边咯，系你拱你啲兄弟去死啊！啊，你拱你啲兄弟去死，唔知会唔会一世都唔安乐嘅咧？我就系因为信你害死咗我大佬，我就要等你试下害死自己兄弟嘅滋味究竟系点。我求你揾我，点解你仲要杀我兄弟？你当初出卖得我啊！就预咗有今日嘅收场噶啦，话你要杀就你杀我，求下你，我求你，你可唔可以放我千千？你梗系要死啦，不过你唔使惊寂寞，千千会跟住嚟陪你。哼，原来同年同月同日死系可以噶，几浪漫啊！我杀死千千，
原本可以同你去搵老帅拉当咩都冇发生过，但俾你一手破坏晒。我有生一日，我都唔会俾你伤阿飞嘅。就算你死咗，一样可以杀佢。就算我死咗，我做鬼我都会保护佢。只要你讲一句，你中意嘅系我，唔系徐飞，我可以放过你。连嗰句大话呃我都唔得。真系好想知，你咪杀死你自己啦！一个浴缸浸满水的同时，另一个浴缸千千在里面，你估佢挨得有几耐啊？千千死咗，其实所有嘅嘢都是你做出嚟嘅。你嘅兄弟为你死，千千为你死，其实最抵死的应该是你。我最抵死。Hello。为什么你还不死啊？我害死了康 Sir， 害死了千千。如果你要讲，你亲口跟他们讲。他们在等你的。除了死，你冇第二条路拣，除非谂住你一世都背住痛苦同埋内疚咁生存。你得咩？你得唔得啊？所以你只有死路一条。不过如果你自杀嘅话，至少显出你嘅诚意。嚟啦，仲谂咁多做乜嘢？千千。哎呦！阿飞唔好啊！康 Sir 佢未死，就算佢未死，千千都已经为你而死。阿飞，我哋一定有办法救翻千千。千千已经死咗，千千已经救唔翻。飞哥，你叔叔打电话嚟，佢话千千未死啊！千千未死，好放低支枪啊！原本我谂住同你一齐死。但如果千千未死的话，我杀了你就斩便宜了。我要你这一世都要欠千千，你一世都要孭着这个包袱做人。千千，放心啦，佢睇我冇事。委屈咗你，我挂住你，我以为以后都见你唔到。你放心，我以后都唔会再俾人伤害你。只要你冇事，点都系值得噶。你我唔啱，
我是差人，我都保护不到你。对不住，千千，对不住。是我甘心情愿，我后悔过。我今次怎么都不会放手，我怎么都不会让你走。我已经不再是以前的千千，有很多事是不可以回转头，不用可怜我。人生有很多事是你控制不到，唯有让自己不好运。你知不知道当郑东城告诉我，他浸死你的时候，我真的不想再做人。如果你死了的话，我做人还有什么意思？飞，感情是要有比较，要有考验，才能分得出轻重。去到生死关头的时候，我才发觉我最心痛、我最紧张、最放不低的始终都是你。千千，我们注定是分不开的。在这三年多以来，我一直都是靠记住我们以前开心的日子，我才可以支持下去的。我挂住你，我真的很挂住你。日子之中，最喜欢的都只是你一个。千千，开心的日子不只是以前，还有现在，还有我们的将来。真的可以。多谢你救翻千千，千千可以唔死，系因为仲有人唔舍得佢死。我同你闹完交之后，走咗出去，我谷住道气，唔忿你翻转头，但系叫我丢低唔理，我又放心唔落。跟住我手提电话响，原来系一个电话留言。武小姐，你同我讲过，爱同恨不过是一线之差，甚至有时自己都分不清楚究竟是爱定是恨。或者又等你帮我分。一个女人如果要死的话，你以为她最希望死在哪里？一个女人如果要死，她最希望一定是死在她最深爱的人身边。既然她最爱的是你，我本来想立刻通知你，但你的手提电话不通。郑东城用一种很迂回的方法告诉我，他要杀千千，但是他仍然是爱千千。医生说迟多几分钟就神仙都救不回。不要，你一早会分析到郑东城他不会想爱千千。如果他不杀千千，他过不到男人自尊的关，但是感情上他不舍得千千死，所以结果他都留了口信给我，留下一条生路给千千。他找这个原因是因为你了解他。千千是我情敌，他不怕我见死不救吗？但你始终都救了他。如果有机会让我想多一秒，想清楚结果会是怎样，可能我真的会当看不到，就这样走出去。
你唔会。我中意个女人，唔系呢啲人。我知道，我知道结果会系点。由你知道千千呢三年点样为你嗰刹那开始，我已经知道，好多嘢都唔同咗。事已经发生咗，唔可以当咩事都冇发生过。你欠佢太多，你放唔到手。Congratulations, thank you, sir. 恭喜你哋捉咗个连环杀手归案，真系多谢晒你哋。傻嘅，自己兄弟讲埋咁嘅嘢喎。但系有一样嘢，我仲系唔系几明嘅。我都系。个炸弹，个炸弹，或者可以咁讲啊，存有一样嘢喺我心里边，就系牵挂。喂，子山啊。咩？我啱啱睇完明珠台一套警匪片。里面有警察好似你，你有冇睇啊？我冇啊。佢好威猛，枪林弹雨都冇事，但系做戏始终都系做戏，你做嘢嗰阵要小心啲啊！你知道有个人仲系好关心你，而你唔想佢担心嘅，咁你好自然就会好小心自己条命。呢个就系你所讲嘅牵挂。我真系好想知道边个咁重要，你要保住条命再见佢。Sorry sir， 我可以唔讲。Well， 我就好尊重个人嘅私隐嘅。如果你唔想讲嘅，算啦。好啦，个连环杀手咧，我哋捉咗啦。至于警枪杀人嗰单嘢咧，如果佢认就最好啦。如果佢唔认，我就冇证据嘅话。我哋始终要揾个人出嚟交代噶。你以前杀人贩毒，所有做嘅嘢都证据确凿，唔到你唔认噶啦。咁挟持梁千千，蓄意谋杀咧，仲有偷我系徐沙剪枝枪去杀人，你认唔认啊？唔好以为唔出声我耐你唔好，我好多方法可以叫开你把口噶。除非是兵，你系贼。呢个游戏规则，输咗就系输咗。既然系技不如人，你冇得唔服输。你哋好想除非冇事咩？我哋嘅责任系查出事实嘅真相。我哋唔会冤枉无辜，亦都唔会俾真凶逍遥法外。应承一个条件，你凭咩同我讲条件啊？你可以提出你嘅要求，不过接唔接受系我哋决定。我要见千千。
我知道电话是你打，你始终都是不忍心看着我死。当啲水开始浸过我头，在我失去意识之前那一刹那，我跟自己说不死得了，我一定要醒翻，我一定要冇事。点解？死鬼咗咪仲好，一了百了啦。如果我死咗，除非一世都会唔安乐，唔想佢一世都孭住内疚呢个包袱嚟做人啊。除非佢到底系一个咩人，可以令你为佢为成咁？我应该一枪打死，我应该用除非之枪打死你，等你冇翻身嘅机会。你唔会，你一定唔会。讲到底，你始终都系唔忍心杀我。同你相处呢三年几，你点对我，我好清楚噶。只不过我一条心，只系可以中意一个人。除非啊，由始至终都系。话到我去委内瑞拉都系啱。我系真心同你去噶，因为我知道离开得阿飞越远，阿飞就会越安全。除非，除非，咩都系为咗除非。你可以为佢冇咗一脚，冇咗条命，点解啊？正如我再三咁背叛你，你始终都系唔忍心杀我，你应该知点解啊？感情呢样嘢，从来都系冇得解释噶。讲到尾，我都系输咗俾佢。我永远都唔会原谅徐飞。但系我自己做过嘅嘢，我唔会屈人同我孭镬嘅。你肯咁做，我好多谢你。如果稍微糊涂啲，或者蠢啲，可能我哋已经去咗委内瑞拉。但你唔会，以你嘅性格，你系唔会容许自己永远生存喺一个大话里边。你宁愿死，你都要有个清楚明白。你宁愿逼到自己行入绝路，行到冇弯转。你都是不会回转头的。虽然你不爱我，但你真的挺了解我。我知道每一个人都有自己的选择。我的坚持是因为爱，你的执着是因为恨，但我很开心，始终都是爱战胜了恨。至少个世界会开心一点，会和平一点。我不会祝福你的。你留下我条命，就已经是最大的祝福。做卧底是我的工作，同你做兄弟，亦都我工作嘅一部分。拉你同陆振彪，系我做差人必须完成嘅任务。我问心无愧，但我真心当过你系兄弟。我哋行嘅路唔同，我哋永远都做唔到兄弟。嗰班手足，先至系我兄弟。我可以将条命交俾佢。啱嘅，我哋两个世界嘅人根本就唔可以做兄弟，以后亦都唔使讲嘢。今晚咁得闲嘅，想松一松，咪落嚟饮杯酒咯。喺你阿心啊，啲人话你做埋今晚唔做咯。系啊，点解要走嘅？近排发生咁多事，谂住转变下环境啊。唔好意思啊，唔阻你倾偈，慢慢。
連杯。以為自己放低咗，點知人哋睇一睇，所有嘢都似啱啱發生咁。有時都幾佩服佢，可以話抌低就抌低，話走就走。少咩？冇，我哋可唔可以話係自己攞嚟嘅？我睇过本小说，佢话一生人恋爱，一切幸福。好不幸，我比一次多咗一次。一段三角关系，无论点样处理，始终都会有人受到伤害。无论系选择嗰个或者被选择嗰个都好，一样系咁难受。你意思系咪即系话我失败？系我同你一样咁失败。我希望我已经将对佢嘅伤害减到最低。发生咗嘅唔可以当佢冇发生过嘅，我谂佢会明。希望佢都明。你话三点几先上嚟嘅？今日三点几？系咯，系喎，执你执到唔止时间。有咩啊？自己攞。咦？唔系知道我上嚟特登执我咁大阵仗啊？你悭啲啦，我而家对住你唔知懒靓咁啦。咁你喺我心目中一向都几靓。半个，呢个杰仔咯，趁我唔喺度嗰阵时咧，将啲嘢执晒我房，咁依我翻嚟抢住啦嘛，咁将佢啲嘢抌翻晒出嚟咯。俾翻你先，你 keep 住佢。呢啲嘢都系分析咗好啲嘅，待好佢啊，唔好立乱俾第二啲女人啊。其实真的很希望你是永远拥有目其所食的女人，除非这个世界除了爱情之外做很多其他事。孟昭君，我麻烦你不要用一些很 professional 的口吻来跟我说，你行不行？放手啦！如果唔系，我真系唔舍得。Goodbye, kiss.你饮嘢，你会唔会出嚟？睇下有冇其他男仔约先啦。我哋咪仲系朋友啊？永远都系。
阻唔阻你啊？唔阻，入嚟坐。等我嚟。阿飞话咧，你好中意食呢只法式三文治噶，我仲谂住买嚟俾你当 lunch 添。多谢。早知有咁好嘅嘢食，我唔食呢啲啦。咁你可以食埋呢份嘅啫。如果再唔 keep 咧，我真系惊冇人偷。对唔住。做咩咁讲啊？你救翻我，但我仲抢走咗原本属于你嘅嘢，真系好自私。如果你咁样都算自私嘅，咁我真系一级自私鬼。喺过去嗰三年，你为飞牺牲嘅，我自问未必做得到。我知道你一定做到的，因为你都一样咁出入飞。或者咁讲啊，我唔会中意任何一个人多过中意我自己，所以你唔使内疚，你根本冇抢走我任何嘢。或者我应该咁讲，我根本抢走唔到一啲唔属于我嘅嘢，而你得到嘅根本就属于你。好多谢你咁讲，你哋已经嘥咗三年嘅时间，以后要好好地珍惜大家。我一定会。我而家明白点解阿飞会咁中意你。其实我同阿飞做翻朋友，我一样咁开心。同埋我知道由依家开始，我又多咗个朋友。山飞，早晨，有好消息。今朝老细叫我开会，佢赞我哋做得好啊，捉到个通缉犯郑东城，叫我哋继续努力。早晨，咁有乜升职加薪先？轮都未轮到你啦，阿头啊！我哋身为警务人员咧，就唔可以成日挂住升职加薪嘅，最紧要维持法纪嘛 ，right？ 唔系呢啲嘢我哋知，不过如果有实际嘅奖励咧，我谂我哋事业一定系大增嘅。咁我請食飯咯，嚇！預咗咯，都冇咩驚喜嘅。又係食飯，你要咩驚喜啊？超有埋卡拉 OK 啊，直落。葉飛，有嘅。幾時又食翻啲乜嘢？飛哥，請食一粒啊，然後淡淡。咦 ，Gigi 你呢排成日都口淡淡嘅，唔通你？哦，弊啦弊啦，未婚啊懷孕啊嚇？邊係啫？嚇，唔係佢噶？多事啊你，係就算未結婚係點啫？唔可以生仔嘅咩？我 Gigi。你又想啊？未婚想我同你生仔，行開啊！喂喂喂！你兩個耍花槍咧，就唔好差管啦，翻屋企先耍好唔好啊 ？Yes， 阿頭，咁係咪今晚食飯啫？今晚我唔得喎，我約咗人喎。啊 ，sorry 啊，我哋都有事啊。哦，你兩個鬼馬啦！你咪笑人啦，你咪一樣。今日有聽晚啦，聽晚有咪唔得閒啊？冇。冇嘛 ，OK 阿生，同我捉齊人，聽晚食飯。非常上。Teamwork， yes sir， 喂，拜拜 ，yes sir， 拜 sir， 唯有自己弱女睇戲啦嚇。做咩？我做先見家翁啊嘛。唔係咧，不嬲對你咁好，不過如果有咗咧，就大見家翁啦。哦，唔好餓啦。千千話今晚食芝士火鍋，你有冇興趣？一齊。心領啊，我唔想做電燈膽。冇啊。喂。好啊，今晚見。地震嘅最新消息，经过半个月以嚟嘅救援行动，灾情已经受到控制，所有陆路交通同航空运输都已经全部恢复正常。
我已經預早咗嚟，估唔到你仲早過我。最後一次，諗住留翻好印象嘛。先生要啲乜嘢？食乜即管叫啊！今餐唔好同我爭啊！都冇乜胃口，俾杯咖啡我。我想你都有听新闻啊！上面的交通已经通翻晒，我订咗后日机票，到时我送你啊！好啊！记唔记得上次你打电话俾我？记得。其实嗰阵时我做紧嘢，咁我咪阻住你啊！你救翻我，你提醒我，仲有一个人好关心我，所以我唔可以有事。我要好好照顾自己，因为我心里边仲有个牵挂，我冇令关心我嘅人担心同难过。香港夜景真系靓，我谂就算去到边度，我都会挂住。我希望你心里边都有个牵挂，咁你就会好好照顾自己，珍惜你自己。我会。我一定会，有啲嘢一世都会放喺心入边，一世都会牵挂住。无论喺咪身边，都会喺心里边。将眼望世界极宽，有幸见着你。功夫路途，山高海深也楚，两手牵出信心，热血充满盼望。可知道缤纷世界，遇得知音几苦茫。凭我的天与海，被你将它照亮。心愿你都好出，长得到生命太阳，在自真空气中，与宇宙无限最满能量，借你于深山远海，浩瀚故宫前画，分享情话。左边左边先，射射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 棟篤企咁企咗我隔離啊，影響我銷路啊！哦，而家嫌棄我添啊！哦，要報到啦，顧掂你自己先啦。喂。